بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ މި މަތިވެރި ދުވަސްވަރުގަ، މަތިވެރި ރޭތަކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ އެންމެ މަތިވެރި ނިޢުމަތަކީ، ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގަވެސް އެކަލާނގެ އަޅުތަކުން ތެރެއިން ބަޔަކު ނަރަކައިން މިންޖު ކުރައްވާ، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވާނެ ބައެއް ގޮތުގަ ކަނޑައަޅުއްވާދެއްވި. އަޅުގަނޑުމެން ޙަޔާތުގަ ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތުގެ އަމާޒަކަށް ވާންވީ، ލިބޭ ކޮންމެ ފުރުޞަތެއްގަވެސް އެކަލާނގެ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވަވާ، ނަރަކައިން ސަލާމަތް ކުރައްވާ ލިސްޓުގަ އެ ޖަމާޢަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމެނޭނެ ގޮތެއް އޮތް. އެއީ ހުރިހާވެސް މަޤްޞަދަކީ. އެ މަޤްޞަދު އަޅުގަނޑުމެންނަށް ޙާޞިލުވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސަވާ ވޮޑިގަތުން އަޅުގަނޑުމެންނަށް ލިބި، އެ އިލާހުގެ ރުއްސެވުމާ ފުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބި. މިއަދު އަޅުގަނޑުމެން ސުވަރުގޭގެ ނިޢުމަތުގެ މައުޟޫޢުގަ ވާހަކަ ދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ ފާފައިގެ އަހުލުވެރިންގެ ވާހަކަ. ފާފައިގެ އަހުލުވެރިންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދަވާ އީމާނުގެ އަހުލުވެރިންގެ ވާހަކަ. މި މައުޟޫޢަކީ އަޅުގަނޑުމެން މި މައުޟޫޢުގެ ވާހަކަ ދައްކަމުންދާ ހިނދުގަ، އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް ސުވަރުގޭގެ ވާހަކަޔާ، ނަރަކައިގެ ވާހަކަޔާ، މަޙްޝަރުގެ ވާހަކަޔާ، ކަށްވަޅާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަން ޖެހޭ މަޤާމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ތެރޭ ކޮންމެ އިންސާނަކުވެސް ވިސްނާ ފިކުރުކޮށްލަން ޖެހެނީ، އެ ދުވަހު ތިމަންނާ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ވިސްނުން އެއްވެސް ޙާލެއް ގެންގުޅިގެން ނުވާނެ. އަޅުގަނޑުމެން މިދައްކަނީ ކޮންމެސް ތަނެއްގަ އުޅޭ ކޮންމެވެސް ބަޔަކު މަރުވެ، އެމީހުން މަޙްޝަރު ކުރެވި، އެމީހުންނާ ހިސާބު ބެއްލެވި، ޖަޒާ ދެވި، އެމީހުން ސުވަރުގެ، އެމީހުން ނަރަކަޔަށް ވައްދަވާ. މިދައްކަނީ އަޅުގަނޑުމެންގެ ވާހަކަ. އަޅުގަނޑުމެން ކޮންތާކުތޯ އެދުވަހު ހުންނާނީ؟ އަޅުގަނޑުމެންގެ މަޤާމަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ ޙާލަތަކީ ކޮބައިތޯ؟ ތިމާ އަމިއްލަ މީހާ އެދުވަހުގަ ވާނީ ކޮން ޙާލަތެއްގަ؟ އެއީ އަސްލު ހަގީގަތުގަ އޭނާގެ ނަފްސު އިޞްލާޙު ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ނުކްތާއެއް. ކޮންމެ ނަސޭހަތެއް، ކޮންމެ އިރްޝާދެއްގަ އޭނާގެ ނަފްސުގެ ޙާލަތު އޭނާ ވަޒަން ކުރުން. އެއާމެދުގަ އޭނާގެ ކިޔަމަންތެރިކަން ހުރީ ކިހާ ވަރަކަށްތޯ އޭނާ ދެނެގަތުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ސުވަރުގެ ވައްދަވަނީ އެކަލާނގެ ރަޙްމަތުން، އަދި އެ ސުވަރުގެ ވެއްދެވުމަށްޓަކާ އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ އެކިއެކި ފަރާތްތަކުގެ ޝަފާޢަތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ތެރެއިން ބަޔަކު ޚާއްޞަ ކުރައްވާފަވޭ އެކަލާނގެ ޝަފާޢަތު، އެކަލާނގެ ރަޙްމަތް ޙައްޤުވާނެ އެކިއެކި ދަރަޖާގެ މީހުންގެ ގޮތުން. އަޅުގަނޑުމެން ތައުޙީދުގެ އަހުލުވެރިންގެ ތެރެއިން ފާފައިގެ އަހުލުވެރިންގެ ބައިތަކަށް ނަޒަރު ހިންގާލާއިރުގަ، ކީރިތި ޤުރްއާނާއި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ދަލީލު ކުރާ ގޮތުގަ އެއްބަޔަކީ އެބައިމީހުންގެ ފާފަތަކާ އެބައިމީހުންގެ ހެޔޮ ޢަމަލުތައް ވަޒަން ކުރާއިރުގަ، އެބައިމީހުންގެ ފާފަތަކުގެ މައްޗަށް އެބައިމީހުންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަވެފައިވާ ޞާލިޙް ތަޤްވާވެރި އަޅުވެރި. އެބައިމީހުން ނަރަކައިގެ އެއްވެސް ޢަޒާބެއް އެއްވެސް މިންވަރެއް ނުދެކޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތު އެކަލާނގެ ފަޟްލުވަންތެރިކަމާއެކުގަ، ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަވި މީހުން ކާމިޔާބާ އެކުގަ ސުވަރުގެ ވަންނާނެ. ނަރަކައިގެ އެއްވެސް މިންވަރެއްގެ އެއްވެސް ޢަޒާބެއް އެބައިމީހުންގެ ގައިގަ ނުޖެހޭ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޖަމާޢަތުގެ ތެރޭގަ އަޅަމެން ލެއްވުން. އަނެއްބަޔަކީ ތައުޙީދުގެ އަހުލުވެރިންގެ ތެރެއިން އެބައިމީހުންގެ ހެޔޮ ޢަމަލުތަކާ އެބައިމީހުންގެ ނުބައި ޢަމަލުތައް އެއްވަރުވެފައިވާ މީހުން. އެބައިމީހުންގެ ހެޔޮ ޢަމަލުތައް އެބައިމީހުން ސުވަރުގެ ވައްދާ ވަރަކަށް ބުރައެއް ނުކޮށްދޭ. އަދި އެބައިމީހުންގެ ނުބައި ޢަމަލުތައް ކޮޅު އެބައިމީހުން ނަރަކަޔަށް ވަންނަ ވަރަކަށް ބުރައެއް ނުވޭ. ހެޔޮކަމާއި ނުބައިކަމުގަ ޢަމަލުތަކުގަ އެބައިމީހުންގެ ތިލަފަތް ހަމަވި މީހުން. އެއީ އަޞްޙާބުލް އަޢުރާފް. އަޢުރާފުގެ އަހުލުވެރިން އެ ވާހަކަ މިތާނގަ ތިބޭފުޅުން ޙިއްޞާ ކުރެވިފަ އަޅުގަނޑު ގަބޫލުކުރޭ ގޮތުގަ އެބައިމީހުން އަޢުރާފުގަ ހިފެހެއްޓޭ ސުވަރުގެ ވަނުމުގެ ކުރީ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ލައްވާ ރަޙްމަތުގެ ތެރެއިން އެކަލާނގެ އެބައިމީހުން ސުވަރުގެ ވަނުމުގެ ނަސީބު ފަހިކޮށްދެއްވާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، وبينهما حجاب وعلى الأعراف رجال يعرفون كلا بسيماهم. އެ ދެބައިމީހުންގެ ދޭތެރޭގަ ޙިޖާބެއްވޭ، ފާރެއްވޭ. وعلى الأعراف رجال يعرفون كلا بسيماهم. އަދި އަޢުރާފް މަތީގަ، މި އަޢުރާފް އެކި ތަފްސީރުގަ އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވިފައިވާ ސުވަރުގޭގެ ވަނުމުގެ ކުރިން ލެވިފައިވާ އުސް ފާރެއްކަމުގަ ވެސް ތަފްސީރު ކުރެވިފައިވޭ. އެ ފާރު މަތީގަ މީހުންތަކެއް އެ އުރެންނަށް އެ ދެބައި މީހުންގެ ޢަލާމާތްތަކުން އެނގޭނެތެ. ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يعرفون كلا بسيماهم ونادوا أصحاب الجنة أن سلام عليكم. އެބައިމީހުން ސުވަރުގޭގެ އަހުލުވެރިންނަށް ގޮވާނެތެ. އެބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓޭ، އަމާންކަން ހުއްޓޭ. އެބައިމީހުން ސުވަރުގެ ވަނުމުގެ ޢަލާމާތުން އެބައިމީހުންނަކީ ކާމިޔާބުގެ އަހުލުވެރިންކަން އެބައިމީހުން ކިބައިން ފެންނަން ހުރީތީ. لم يدخلوها وهم يطمعون. އެއުރެން ތިބޭނީ ސުވަރުގެއަށް ނުވަދެވި އެކަމުގެ ދަހިވެތިކަމުގެ ތެރޭގަ. އޭގެ މާނަޔަކީ، އެބައިމީހުން އެ ތެރޭގަ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިފާ ތިބި އެބައިމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވައްދާ އަހުލުވެރިން ތިބޭނެ. އެ ސުވަރުގެ ވަނުމުގެ ކުރީގަ އެބައިމީހުންނަކީ އެ ސުވަރުގެ ވަންނާނެ މީހުންކަން ކަށަވަރުވެފަ، އެހެން ނަމަވެސް އެ ސުވަރުގެ ވަނުމުގެ ވަގުތު ނުޖެހޭތީ އިންތިޒާރުގަ ތިބޭ. އެބައިމީހުންގެ ޝައުގުވެރިކަން އިންތިހާއަށް ގޮއްސާވަނީ އެ ސުވަރުގެ ވަނުމުގެ ވަގުތު، އެ ވަގުތަށް އެމީހުން އިންތިޒާރު ކުރަމުން. އެންމެ ހެޔޮކަންތަކާ ނުބައިކަންތަކަށް ހަމަހަމަވާ މީހުންނަށް އެނގޭ ކޮން ބައެއްކަން އެ ސުވަރުގެ ވަންނާނީ. އެހެންމަ އެމީހުންނަށް ހުރި ސަލާމަތްކަމާ، އެމީހުންނަށް ހުރި މަތިވެރިކަމުގެ މަރުޙަބާ އެ އީމާނުގެ އަހުލުވެރިންނަށް އެބައިމީހުން ކިޔާނެ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ސުވަރުގެ ވެއްދުމުގެ އިޒްނަ އެކަލާނގެ ދެއްވާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ادخلوا الجنة لا خوف عليكم ولا أنتم تحزنون. ތިޔަބައިމީހުން ސުވަރުގެ ވަންނާށޭ، އެއީ ތިޔަބައިމީހުން އެތާނގަ ބިރުވެރިކަމެއް އަދި ހިތްދަތިވާނެ އެއްވެސް ކަމެއް ތިޔަބައިމީހުން މައްޗަށް އެ ސުވަރުގޭގަ ނުވޭ. އަނެއްބަޔަކީ ސުވަރުގެ ވަންނާނެ އަހުލުވެރިންގެ ތެރެއިން، އަނެއްބަޔަކީ ފާފަވެރިންގެ ތެރެއިން، ބޮޑެތި ފާފައިގަ އެބައިމީހުންގެ ޙަޔާތް ވޭތިކޮށްފައިވާ، އެހެންނަމަވެސް ތައުޙީދުގެ އަސްލު އެބައިމީހުންގެ ޢަޤީދާގަ ހިމެނޭ މީހުން. މާނަޔަކީ އީމާނުގެ އަހުލުވެރިން، لا إله إلا الله ގެ އަހުލުވެރިން، އެބައިމީހުންގެ ނުބައި ޢަމަލުތަކުގެ ފަތް ބުރަވެފައިވާ މީހުން. އެހެންވެސް އެބައިމީހުންނަކީ لا إله إلا الله މި ކަލިމާގެ ތައުޙީދުގެ އަހުލުވެރިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވެ ތިބި، ފާފަތަކުގެ ތެރެއަށް ގެނބި ގޮއްސާވާ އެބައިމީހުންގެ ފާފަތަކުގެ ފަތް ބުރަވެ، ނުބައި ޢަމަލުތަކުގެ ފަތް ބުރަވެ، ހެޔޮ ޢަމަލުތަކުގެ ފަތް ލުއިވެފައިވާ މީހުން. ހިސާބަށް ބަލާފަ އެބައިމީހުން ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މެނު. އެބައިމީހުން ނަރަކަޔަށް ވަންނާނެ. މިބައިމީހުންނާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ގޮތެއް އެކަލާނގެ މާފުވެސް ކުރައްވާނެ. ޢާއްމު އުޞޫލަކީ އެމީހުންނަކީ ނަރަކައިގެ އަހުލުވެރިން، އެމީހުން ނަރަކަޔަށް ވަންނާނެ. އެ ނަރަކައިގަ އެބައިމީހުން ދުނިޔޭގަ ކުޅަ ފާފަތަކުގެ ބޮޑުކުޑަމިނާ، އެ ފާފައިގަ ހޭދަކުރި މުއްދަތާ މީގެ މި ދަރަޖަ ނަރަކައިގަ އެމީހުން ޢަޒާބުގެ މިންވަރު ކަނޑައެޅިފައިވާ. އެ ނަރަކައިގަ ބައެއް މީހުން އެބައިމީހުންގެ ފައި އެބައިމީހުންގެ ކުޑަހުޅާ ހަމަޔަށް ގެނބިފައިވާ މީހުން، އަނެއްބައިމީހުން އެބައިމީހުންގެ ޢަޒާބުގަ، ނަރަކައިގެ ޢަޒާބުގަ އެބައިމީހުންގެ ތަނބިކަށި އެއްކޮށް ގެނބިފައިވާ މީހުން، އަނެއްބައިމީހުން އެބައިމީހުންގެ ކަކުލާ ހަމަޔަށް އެ ނަރަކައިގެ އަލިފާނުގަ ގެނބި ތިބޭ މީހުން، އަނެއްބަޔަކު އެބައިމީހުންގެ ހުރިހާ ގުނަވަންތަކެއްގެ ތެރެއިން ހަމައެކަނި ސަޖިދާގެ އަސަރު ނޫން ހުރިހާ ގުނަވަނެއް ނަރަކާގެ ތެރޭގަ އަންދާލެވޭ މީހުންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސަޖިދާގެ އަސަރެއް ކެއުން ނަރަކަޔަށް ޙަރާމް ކުރައްވާފަ. އެއީ ޙަދީޘްގަ ބަޔާން ކުރާފައި، تأكل النار من ابن آدم إلا أثر السجود. ސަޖިދާގެ އަސަރު ނޫން ހުރިހާ ތަނެއް އާދަމުގެ ދަރިޔާގެ ގުނަވަންތަކުގެ ތެރެއިން ހުރިހާ ގުނަވަނެއް ނަރަކަ އަންދާލާ. އެހެންވީމަ އީމާންކަމުގެ މި މިންވަރުގެ ތެރެއިން، ހެޔޮކަމުގެ މިންވަރުގެ ތެރެއިން އެބައިމީހުންނަށް ނަރަކާގަ ޢަޒާބު ދެވޭނެ. މިބައިމީހުންނަކީ ޝަފާޢަތުގެ އަހުލުވެރިން. އޭގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ޝަފާޢަތަށް، އަދި އެކަލޭގެފާނު ފިޔަވާ އެހެނިހެން ނަބީ ބޭކަލުންނާ، ރަސޫލު ބޭކަލުންނާ، މަލާއިކަތުންނާ، އަދި އެކަލާނގެ އެބަޔަކަށް ރަޙްމަތް ލައްވާ، ކަރާމާތް ދެއްވި އީމާނާ ތަޤްވާގެ އަހުލުވެރިންގެ ޝަފާޢަތަށް އެބައިމީހުން ނަރަކައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވަވާނެ. އެ ނަރަކާގަ އެކަލާނގެ އިރާދަކުރެއްވި މިންވަރަކަށް އެބައިމީހުން ޢަޒާބު ދެވުމަށްފަހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަރަޖާގެ އަހުލުވެރިން ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެބައިމީހުންގެ ތެރެއިން ވެސް އެކަލާނގެ ވަކި ޚާއްޞަ ސަބަބުތަކާ ހުރެ މާފު ކުރައްވާ ބަޔަކު އެކަލާނގެ މާފު ކުރައްވާނެ. އެހެންނަމަވެސް މިދެންނެވި ދަރަޖަޔަކީ ޝަފާޢަތުގެ އަހުލުވެރިންގެ ދަރަޖަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ މަތިވެރި ޝަފާޢަތުގެ އަހުލުވެރިޔާ. އެކަލޭގެފާނަށް ޚާއްޞަ ކުރެވިފައިވާ ޝަފާޢަތެއްވޭ. އެއީ ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ މީސްތަކުންގެ ޙިސާބު ބެއްލެވުމަށް މީސްތަކުން އިންތިޒާރު ކުރާ ވަގުތުގަ، އެ މީސްތަކުންގެ ޙިސާބު ބެއްލެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުމުގެ މަތިވެރި ޝަފާޢަތް. މީސްތަކުން ބުނާނެ ތިމަންމެން މިތިބަ އުނދަގުލާ ތަކްލީފުން ވޭނުން ތިމަންމެން ސަލާމަތްކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޝަފާޢަތަށް އެދި ދަންނަވާނީ ކާކު ހެއްޔޭ؟ އެހިނދުގަ ވަރަށް ދިގު ރިވާޔަތެއް. މި ހިނދުގަ ޤިޔާމަތުގެ އަހުލުވެރިން އެކި އެކި ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން ގާތަށް ދާނެ، އާދަމް ޢަލައިހިއްސަލާމް ގާތަށް ދާނެ. އެކަލޭގެފާނު ވިދާޅުވާނީ، اذهبوا إلى غيري، ތިމަންކަލޭގެފާނު ނޫން އެހެން މީހެއް ގާތަށް ދާށޭ، اذهبوا إلى نوح، ދެން ނޫޙު ޢަލައިހިއްސަލާމް ގާތަށް ދާނެ. އެކަލޭގެފާނު ވިދާޅުވާނެ، ތިމަންކަލޭގެފާނުގެ ނަފްސުގެ މައްޗަށް ތިމަންކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައިގަނޭ. އެބޭކަލުންގެ ދުޢާޔަކީ، ގޮވާލުމަކީ، ނަފްސީ، ނަފްސީ. އެހިނދުގަ ނޫޙު ޢަލައިހިއްސަލާމް އެހެން ބޭކަލެއް ގާތަށް، އިބްރާހީމް ޢަލައިހިއްސަލާމް ގާތަށް ދާށޭ ވިދާޅުވާނެ. އެކަލޭގެފާނުގެ ދެންނެވުމަކީ ވެސް އެއީ، އެކަލޭގެފާނު ވިދާޅުވާނެ އެހެން މީހެއް ގާތަށް ދާށޭ، މޫސާގެފާނު ގާތަށް ދާށޭ. މޫސާގެފާނު ގާތަށް މީސްތަކުން ދާނެ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ހަމައެކަނި ޙިސާބަށް އެދި ދެންނެވުން. އެ މައުޤިފުގެ ޢަޒާބުގެ ބޮޑުކަމުން އެއީ އަވީގަ މީސްތަކުން އެ މަޙްޝަރުގެ މައިދާނުގަ 50,000 އަހަރު ޙިސާބަށް އިންތިޒާރު ކުރަންޖެހޭ. މޫސާ ޢަލައިހިއްސަލާމް ގާތަށް ދިޔުމުން އެކަލޭގެފާނު ވިދާޅުވާނީ، اذهبوا إلى غيري، ތިމަންކަލޭގެފާނު ނޫން އެހެން މީހެއް ގާތަށް ދާށޭ، ތިމަންކަލޭގެފާނު ނަފްސުފުޅުގެ މައްޗަށް ބިރުފުޅުގެން ވަޑައިގަންނަވަން. اذهبوا إلى عيسى، ޢީސާ ޢަލައިހިއްސަލާމް ގާތަށް ދާށޭ. ދެން ޢީސާގެފާނު ގާތަށް މީސްތަކުން އަންނާނެ. އެކަލޭގެފާނު އަރިހުގަ ދެންނެވުމުން އެކަލޭގެފާނު ވިދާޅުވާނީ، اذهبوا إلى غيري، ތިމަންކަލޭގެފާނު ނޫން އެހެން މީހެއް ގާތަށް ދާށޭ، اذهبوا إلى محمد، މުޙައްމަދުގެފާނު ގާތަށް ދާށޭ، ތިމަންކަލޭގެފާނުގެ ނަފްސުގެ މައްޗަށް ބިރުފުޅުގެން ވަޑައިގަންނަވަން. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް މީސްތަކުން ދިޔުމުން އެކަލޭގެފާނު ޝަފާޢަތަށް ނިކުމެވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ޝަފާޢަތަށް އެދި ދަންނަވާނެ. އެ ދުވަހުގަ އެކަލޭގެފާނުގެ ޝަފާޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. އެކަލޭގެފާނުގެ އަނެއް ޝަފާޢަތަކީ، އެކަލޭގެފާނުގެ އުއްމަތުގެ ތެރެއިން ބަޔަކު ޙިސާބެއް ޢަޒާބެއް ނެތި ސުވަރުގެ ވެއްދެވުމަށް އެކަލޭގެފާނު ދަންނަވާ ޝަފާޢަތް. މި ޝަފާޢަތާ ކުރިން އިސްވެ ބަޔާންވެދިޔަ ޤިޔާމަތުގެ ޙިސާބު ބެއްލެވުމަށް އެ ދެންނެވޭ ޝަފާޢަތަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚާއްޞަ ކުރެވިފައިވާ ޝަފާޢަތެއް. އެހެން އެއްވެސް މީހަކަށް އެ މަޤާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާނެ. އަބޫ މޫސާ އަލްއަޝްޢަރީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ފަރާތްޕުޅުން ރިވާވެގެން އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް ޝަފާޢަތްތެރި ވަޑައިގަތުމަށް ޝައުގުވެރި މިންވަރު އެކަލޭގެފާނަށް އިޚްތިޔާރު ދެވުނު. އެކަލޭގެފާނުގެ އުއްމަތުގެ ދެބައިކުޅަ އެއްބައި މީހުން ސުވަރުގެ ވައްދަވާފަ، މި ޝަފާޢަތް އެކަލޭގެފާނަށް އަތްޕުޅުން ނެންގެވުމުގެ އިޒްނަ. މާނައީ ކަލޭގެފާނުގެ އެބައޮތޭ ދެ އިޚްތިޔާރު. އެއް އިޚްތިޔާރަކީ، ކަލޭގެފާނުގެ އުއްމަތުގެ ދެބައިކުޅަ އެއްބައި މީހުން ތިމަން ރަސްކަލާނގެ ސުވަރުގެ ވައްދަވާ ދެއްވާނަމޭ، އެކަމަކު ކަލޭގެފާނަކަށް ދެން އިތުރަކަށް ކަލޭގެފާނުގެ އުއްމަތުގެ އެއްވެސް ފާފަވެރިޔަކަށް ޝަފާޢަތަށް އެދި ދެންނެވުމުގެ ފުރުޞަތެއް ނޯންނާނެ. އެކަލޭގެފާނު ރަޙްމަތައް ލިލް ޢާލަމީން، ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ސާހިބާ. ޙަދީޘް ކުރެއްވި، خيرت بين الشفاعة وبين أن يدخل نصف أمتي الجنة. ތިމަން ކަލޭގެފާނަށް އިޚްތިޔާރު ދެވުނޭ ޝަފާޢަތަށް އެދިންނެވުމުގެ ފުރުޞަތާއި، ތިމަން ކަލޭގެފާނު އުއްމަތުގެ ދެބައިކުޅަ އެއްބައި ސުވަރުގެ ވެއްދެވުމުގެ ފުރުޞަތު. މި ދެ އިޚްތިޔާރުން ތިމަން ކަލޭގެފާނަށް ބޭނުންކަމެއް އިޚްތިޔާރު ކުރުން. އެހިނދުގަ ޙަދީޘް ކުރެއްވި، فاخترت الشفاعة. ތިމަން ކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވި، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ފާފަވެރިންނަށް ތިމަން ކަލޭގެފާނުގެ ޝަފާޢަތުން ސުވަރުގެ ވެއްދޭނެ ފުރުޞަތު ހުޅުވިފަ އޮތުން. ޝަރުޠަކީ އެބައިމީހުންނަކީ ފާފައިގެ އަހުލުވެރިން ކަމުގަ ވިޔަސް، ފާފަކޮށް އުޅުނަސް އެބައިމީހުންނަކީ ތައުޙީދުގެ އަހުލުވެރިން ކަމުގަ ވުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ޢަޤީދާއަކީ، މި ޝަފާޢަތުގެ ޢަޤީދާއަކީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ އަހުލުވެރިންނާ އެހެނިހެން މަޒްހަބްތަކާ ތަފާތުވި ނުކްތާއެއް. ޚާއްޞަކޮށް ޚަވާރިޖުންނާ މުޢުތަޒިލާ. އެ ޚަވާރިޖުން ގާތުގަ މީހަކު ބޮޑު ފާފައެއް ކުރާ ކޮންމެ ފަހަރަކު އޭނައަކީ މިއްލަތުން ބޭރުވެފައިވާ ކާފަރެއް. އެކަމަކު މި ޝަފާޢަތަކީ އީމާނުގެ އަހުލުވެރިންގެ ތެރެއިން ފާފައިގެ އަހުލުވެރިންނަށް، އެބައިމީހުންގެ ފާފަތައް ހެޔޮއަމަލުގެ މައްޗަށް ބުރަވާ އަހުލުވެރިންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެނިހެން ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން އަދި އީމާނުގެ އަހުލުވެރިންގެ ތެރެއިން ﷲ ގެ ވަލިއްޔުންގެ ޝަފާޢަތް ޙައްޤުވާ ކަމުގެ ޢަޤީދާއަކީ މުތަވާތިރު ޢަޤީދާއެއް. ސުންނަތް ޖަމާޢަތް ޤަބޫލުކޮށްފަ ސާފު ޞަރީޙަ ޢަޤީދާއެއް. މިނޫން ޢަޤީދާ ޤަބޫލުކުރާ ބަޔަކު އެއީ ސުންނަތް ޖަމާޢަތުގެ އަހުލުވެރިން ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ޢަޤީދާ އެކަލާނގެ ފޮތުން އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިސްވެ ބަޔާންވެދިޔަ މަތިވެރި ޝަފާޢަތް އެއީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެހާ މީސްތަކުން ތަޢުރީފް ކުރައްވާނެ މަޤާމު ކަމުގަ ބަޔާން ކުރައްވާފަ މަޤާމު އެއީ، عسى أن يبعثك ربك مقاما محمودا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ކަލޭގެފާނު ފޮނުއްވުން އެކަށީގެންވޭ މަތިވެރި މަޤާމަކަށް، އެ މަޤާމެއްގަ އެންމެހާ މީސްތަކުން ކަލޭގެފާނަށް ޙަމްދު ކުރާނެ މަޤާމް. އޭގެ މާނައަކީ، ޤިޔާމަތުގެ ހުރިހާ މީސްތަކުންނަށް ވެސް އެދުވަހު ފާޅުވާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތު. އެއީ އެއްވެސް އިންސާނަކަށް ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހަމަ އެއްވެސް ބަހެއް ދަންނަވާލުމުގެ ކުޅަދާނަކަމެއް ލިބިގެން ނުވޭ. އެއްވެސް އިންސާނަކަށް، އެއްވެސް ފަރާތަކަށް، މަލާއިކަތް ބޭކަލަކަށް ވެސް، ހަމައެކަނި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރުޞަތު ދެއްވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޝަފާޢަތަށް ތިމަން ކަލޭގެފާނަށް އެދިވަޑައިގަތުމުން، ތިމަން ކަލޭގެފާނަށް ޢަރުޝީގެ ދަށުގަ ވަޑައިގެން ސަޖިދަ ކުރެއްވުމަށް އެއަށްފަހުގަ، ތިމަން ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވައި، ارفع رأسك، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނުގެ އިސްތަށިފުޅު އުފުއްލަވާށޭ ސަޖިދައިން. އެ ސަޖިދައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އިލްހާމް ކުރައްވާ ކުރިން އަންގަވާ ދެއްވާފަ ނުވާ ތަސްބީޙައަކާ ސަނާ. އެ ސަޖިދައިގަ އެކަލާނގެ އިރާދަކުރެއްވި މިންވަރަކަށް އޮންނެވުމަށްފަހުގަ، އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާނެ، މުޙައްމަދޭ، ކަލޭގެފާނު ތެދުވެވަޑައިގެން، وقل يسمع، ކަލޭގެފާނު ދަންނަވާށޭ، ކަލޭގެފާނުގެ ބަސްފުޅު މިއަދު އަޑު އިވޭނެ. އެ ބަސްފުޅަށް މިއޮތް ތިމަން ރަސްކަލާނގެ އިޖާބަ ދެއްވާ ހުށީމޭ. އެއްވެސް މީހަކަށް އެ ބަސް ދެންނެވުމުގެ ބާރު ﷲ ދެއްވާފައެއް ނުވޭ، އެކަލާނގެ ޚަލީލް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޔަވާ. واشفع تشفع، ކަލޭގެފާނު ޝަފާޢަތަށް އެދިވަޑައިގަންނަވާށޭ، ކަލޭގެފާނުގެ ޝަފާޢަތް މިއަދު ހިނގާނެ، އެއަށް އަމުރު ކުރެވޭނެ. وسل تعط، ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ، އެދިވަޑައިގަންނަވާ ކަމެއް ތިމަން އިލާހު ކަލޭގެފާނަށް ދެއްވާހުށި. فأرفع رأسي، ދެން ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު އިސްތަށިފުޅު އުފުއްލަވާ، فأثني على ربي ثناء وتحميد يعلمنيه، ތެދުވެވަޑައިގެން ތިމަން ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ސަނާޔަކާ މަތިވެރިވެގެންވާ ތަޢުރީފެއް ވިދާޅުވާ ހުށީމޭ، ދަންނަވާ ހުށީމޭ، ﷲ ތިމަން ކަލޭގެފާނަށް އެ މަޤާމުގަ އެ ސަނާޔާ ތަޢުރީފް އުނގަންނަވާ ދެއްވާ. ثم أشفع، ދެން ތިމަން ކަލޭގެފާނު ޝަފާޢަތަށް އެދިވަޑައިގަންނަމޭ، ޝަފާޢަތުގެ ވަކި މިންވަރެއް ﷲ އެކަލޭގެފާނަށް ކަނޑައެޅުއްވި. فأخرجهم من النار، ދެން އެ އެކަލާނގެ ކަނޑައަޅުއްވާ އިމުގެ ތެރެއިން ވަކި ސިފައެއްގެ ތެރެއިން ބޮޑު ޖަމާޢަތެއް ތިމަން ކަލޭގެފާނުގެ ޝަފާޢަތުން ނަރަކައަށް ނެރުއްވާ، وأدخلهم الجنة، އެމީހުން ސުވަރުގެ ވެއްދެވުމުގެ އިޒުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެއީ ފުރަތަމަ ފަހަރު. އެކަމަކު އެކަލޭގެފާނު ހިތްޕުޅާ ނުވޭ އަދިވެސް. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅުއްވި މިންގަނޑުގެ ތެރެއިން އަދިވެސް އެބަ ތިބި އިތުރަށް އެކަލޭގެފާނު ނަރަކައަށް ނެރުވަން ބޭނުންވާ މީހުން އީމާނުގެ އަހުލުވެރިން. ثم أعود، ދަންނަވަނީ ދެން ތިމަން ކަލޭގެފާނު އަނެއްކާވެސް أعود ثانية، ދެވަނަ ފަހަރަށް އިޢާދަ ކުރައްވާ އަނެއްކާވެސް ޝަފާޢަތަށް އެދިވަޑައިގެން، فأستأذن على ربي، ތިމަންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ އިޒްނައަށް އެދިވަޑައިގަތުމެއް. ثم أشفع، އަނެއްކާވެސް ތިމަން ކަލޭގެފާނު ޝަފާޢަތަށް އެދިވަޑައިގަތުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އަނެއްކާވެސް ވަކި މިންވަރެއް ކަނޑައަޅުއްވާ ދެއްވާ، ދެއްވީމަ، އަނެއްކާވެސް ނަރަކައިން ޖަމާޢަތެއް ނެރުއްވާ ސުވަރުގެ އެކަލޭގެފާނު ޝަފާޢަތަށް ވައްދަވަން. އެވަރުން ވެސް އެކަލޭގެފާނު ހިތްޕުޅާނުވެ، އަދިވެސް އެބަތިބި އެކަލޭގެފާނު ސުވަރުގެއަށް ވައްދަވަން ބޭނުންވާ އީމާނުގެ އަހުލުވެރިން، ތައުޙީދުގެ އަހުލުވެރިން. فأعود الثالثة، ތިންވަނަ ފަހަރަށް އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ޝަފާޢަތަށް އެދަންނަވާ، އެ ޝަފާޢަތުގެ އިޒްނަ ލިބިވަޑައިގެން، އަނެއްކާވެސް ވަކި މިންވަރެއް އެކަލާނގެ ކަނޑައެޅުއްވުމުން، އެ މިންވަރު ތެރެއިން ތިންވަނަ ޖަމާޢަތެއް ނަރަކައިން ނެރުއްވާ އެކަލޭގެފާނުގެ ޝަފާޢަތަށް ސުވަރުގެ ވަންނަވައި. ދެން ވިދާޅުވީ، ޤަތާދާ ވިދާޅުވަނީ، قال قتادة وقد سمعته يقول: فأخرجهم من النار وأدخلهم الجنة حتى ما بقي في النار إلا من حبسه القرآن. މިގޮތުގަ ތިމަން ކަލޭގެފާނު ﷲ ތަޢާލާ ޙަޟްރަތުގަ ޝަފާޢަތަށް އެދިވަޑައިގެން ނަރަކާގަ ތިބި ތައުޙީދުގެ އަހުލުވެރިން ތެރެއިން ފާފަވެރިން ނަރަކައިން ނެރުއްވަމުން، ނެރުއްވަމުން ގޮސް، ކީރިތި ޤުރްއާނުގެ ޞަރީޙަ ނައްޞުން ނަރަކާގަ އެބަޔަކު ދާއިމަށް ދެމިތިބޭނެކަން ކަނޑައަޅުއްވާފައިވާ މީހުން ނޫން ހުރިހާ މީހުން ނަރަކައިން ނެރުއްވާފަ. صلى الله عليه وسلم. އެކަލޭގެފާނުގެ އުއްމަތަށް އެކަލޭގެފާނުގެ އޯގާތެރިކަން އުޚްރަވީ ޙަޔާތުގައި. އެއަށްފަހުގަ ކިޔަވާ ވިދާޅުވި، ثم تلا هذه الآية: عسى أن يبعثك ربك مقاما محمودا. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ޙަމްދު ކުރެވިނި މަޤާމަކަށް ކަލޭގެފާނު ފޮނުއްވުން ގާތްވެގެން ވޭ. ކަލާނގެ އެ މަޤާމަށް ކަލޭގެފާނު ލައްވާނެތޭ މާނަ. އެއީ، قال: وهذا المقام المحمود الذي وعده نبي. މިއޭ ތިޔަބައިމީހުންގެ ނަބިއްޔާއަށް ﷲ ވަޢުދުވެވޮޑިގެންފައިވާ ޙަމްދުގެ މަތިވެރި މަޤާމަކީ. އެންމެހާ މިއަދު މީސްތަކުން އެކަލޭގެފާނުގެ ސުންނަތުގެ ވާހަކަ ދެއްކީމަސް މާބޮޑަށް ގަޔާނުވެ، މާބޮޑަށް އެކަހެރިވެގެން އުޅޭ. އެހެންނަމަވެސް، އެކަލޭގެފާނު އުއްމަތުގެ މީހުންގެ ކިބައިން އެކަލޭގެފާނު ހަނދުމަފުޅު ނެތިއެއް ނުހުންނަވާ، ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަވެސް. އެކަލޭގެފާނު ބޭނުންފުޅުވަނީ އުއްމަތު އަހުލުވެރިން ސުވަރުގެ ވަނުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ދެން އޮތް ނުކްތާއަކީ ވަރަށް މުހިންމު ނުކްތާއެއް. އަޅުގަނޑުމެންގެ އަސްލު ހަގީގީ އެކުވެރިންނަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ. މިއަދު ދުނިޔޭގެ އިންސާނު އެކި އެކި ދުނިޔެވީ މަސައްކަތްތަކާ އެކި ކަންކަމުގަ ކާފަރުންނާ، އިސްލާމް ދީނުގެ ޢަދާވަތްތެރިންނާ، ދުޝްމަނުންނާ އެއްކޮށް ހީސަމާސާކޮށް ސަކަރާތް ޖަހާ، އެމީހުންނާ އެއްކޮށް ވަގުތު ހޭދަކޮށް، މުޅި ދުނިޔޭގެ ޙަޔާތް އެމީހުންނާ ހޭދަކުރަމުންދާއިރުގަ، އެއީ އަސްލު ހަގީގަތުގެ އެއްވެސް ބައެއް ނޫން. އެއްވެސް ބައެއް ނޫން. އެއްވެސް ބައެއް ނޫން. އަސްލު ބަޔަކީ އީމާނުގެ އަހުލު. އެއީ ދުނިޔޭގަ ވެސް އަޅުގަނޑުމެންގެ ދިފާޢުގަ މަސައްކަތް ކުރާނެ މީހުން، އުޚްރަވީ ޙަޔާތުގަ ވެސް އެމީހުން މަސައްކަތް ކުރާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ، އެމީހުން ހަމައެކަނި މަސައްކަތް ކުރާނެ ދުނިޔޭގަ ނޫންކަން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. ދުނިޔޭގެ އެކުވެރިން، ދުނިޔޭ އެކުވެރި ރަޙްމަތްތެރިން ޤިޔާމަތްދުވަހު ވާނީ ޢަދާވާތްތެރިން ކަމުގައި. إلا المتقين، ތަޤްވާވެރިން. ތަޤްވާވެރިން ދުނިޔޭގެވެސް ރައްޓެހިން، އުޚްރަވީ ޙަޔާތުގެވެސް ރައްޓެހިން. ކާފަރު މީހުންނާ މުނާފިޤުންނާ ރައްޓެހިން އުޅުނު މީހުން އެމީހުން ކީކޭތޯ ބުނާނީ؟ وقال الذين كفروا ربنا أرنا اللذين أضلانا من الجن والإنس. ކާފަރު މީހުން ބުނާނެ، ނަރަކައަށް އެމީހުން ދާން ޖެހުނީމަ އެމީހުން ރުޅިއައިސް ތިބޭ. ކަންބޮޑުވެ ހާސްވެފަ އެމީހުން ތިބޭ. ރުޅިއަންނަނީ ކޮންބައެއްދެކެ؟ އެމީހުން ދަންނަވާނެ އަޅުމެންގެ ވެރިރަސްކަލާކޯއޭ، އަޅަމެން މަގުފުރެއްދި ދެ ޖަމާޢަތްކަމުގައިވާ ޖިންނީންނާ އިންސީގެ ދެ ޖަމާޢަތުގެ މީހުން އަޅަމެންނަށް ދައްކަވާށޭ. ނަރަކަޔާ ކޮބާހޭ އެމީހުން؟ އެމީހުންނާ ދެކޮޅަށް އެމީހުން ތިބޭނެ އެދުވަސް. އެކަ އެމީހުންނާ އެކުވާ ދުނިޔޭގަ ވަގުތު ހޭދަ. އެމީހުން ދިފާޢުގަ ނޫން ވާހަކަ ދައްކާނީ. نجعلهما تحت أقدامنا، އެމީހުން ތިމަންމެންގެ ފައިތިލާގެ ދަށުގަ ޢަޒާބުގެ އެންމެ ދަށު ދަރަޖާގަ އެމީހުން ލެއްވުމަށްޓަކައި. އެމީހުން އެދުވަސް އެއްޗެހި ގޮވާނެ. ليكونا من الأسفلين، ތިމަންމެންގެ ފައިތިލަ ދަށުގަ ޢަޒާބުގެ އެންމެ ދަށު ދަރަޖާގަ އެބައިމީހުން ލެއްވުމަށްޓަކައި. އެބައިމީހުން ކޮބާހޭ؟ އަހަރުމެންނަށް އެބައިމީހުން ދައްކަވާށޭ އަޅުމެންގެ ވެރިރަސްކަލާކޯ. އެއީ ދުނިޔޭގަ އެބަޔަކާއެއްކޮށް ފާފަކުރި މީހުން. ދުނިޔޭގަ އެބަޔަކާއެއްކޮށް ކުފުރުވި މީހުން. ދުނިޔޭގަ އެބަޔަކާއެއްކޮށް ދުނިޔޭގެ ޒީނަތްތެރިކަމުގަ ހެއްލި ގެއްލުނު މީހުން. އެދުވަހުން އެމީހުންނާ ޢަދާވާތްތެރި ބައެއްކަމުގަ ވާނެ ދުނިޔޭގަ ތަޤްވާގެ އަހުލުވެރިން އެއީ ރަޙްމަތްތެރިން، އުޚްރަވީ ޙަޔާތުގަސް ތަޤްވާގެ އަހުލުވެރިން އެއީ ރަޙްމަތްތެރިންނެވެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ، އެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ، إذا خلص المؤمنون من النار، އީމާނުގެ އަހުލުވެރިން ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ވައްދެވުނީމަ އެހިސާބުން ފެށިގެން އެމީހުން ކަންބޮޑުވުން އަދި ނުފިލާ. ކަންބޮޑު ނުފިލާ ސަބަބަކީ އަދި އަޅުގަނޑުމެންނާއެކު ނަމާދުކޮށް، އަޅުގަނޑުމެންނާއެކު އީމާނުގެ އަހުވެރިން ގޮތުގަ އުޅުނު ބައިވަރު މީހުން ނަރަކައިގަ ވެއްޖެ. އެމީހުން ހިތްހަމައެއް ނުޖެހޭ އެމީހުން ނަރަކައިގަ ތިބޭ. والذي نفسي بيده، އެ ފަރާތެއްގެ އަތްޕުޅުގަ ތިމަން ކަލޭގެފާނުގެ ނަފްސުފުޅުވާ ފަރާތް ގަންދި ވިދާޅުވަމޭ، ما مجادلة أحدكم لصاحبه في الحق يكون له في الدنيا بأشد من مجادلة المؤمنين لربهم في إخوانهم الذين أدخلوا النار. އެކަލޭގެފާނު ހުވާ ކުރައްވާ ވިދާޅުވަނީ، ދުނިޔޭގަ ތިޔަބައިމީހުން އެކަކު އަނެކެއްގެ ޙިމާޔަތުގަ، އެކަކު އަނެކެއްގެ ދިފާޢުގަ ތި މަސައްކަތްކޮށް، އެކެއްގެ ސަލާމަތަށް މީހާ އޭނާގެ ޢާއިލާގެ، އޭނާގެ ގާތްތިމާގެ މީހަކު ކުށްވެރި ވެދާނޭތީ، އޭނާއަށް ލިބޭނެ ޙައްޤެއް ހޯދުމަށްޓަކާ އެކެއް ގާތަށް ގޮސް، އަނެކެއް ގާތަށް ގޮސް ހިނގާ، ސަލާމަތްވާނީ ކޮން ގޮތަކުންތޯ ހޯދާ އެ އުޅޭ ވަރަށްވުރެ މާ ބޮޑަށް ޤިޔާމަތްދުވަހު އީމާނުގެ އަހުލުވެރިން އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ އެބައިމީހުންގެ އަޚުންގެ ތެރެއިން، އީމާނުގެ އަހުލުވެރިން ތެރެއިން ނަރަކަޔަށް ދިޔަ މީހުން ސަލާމަތް ކުރުމަށްޓަކާ މާ ބޮޑަށް މަސައްކަތް ކުރާ. މީހަކު ޖަލަށްދާތީ، ކުށްވެރިވާތީ، ދުނިޔޭގަ އެ ވަކީލެއް ގާތަށް، މި ވަކީލެއް ގާތަށް، އެވެރިއެއް ގާތަށް، މިވެރިއެއް ގާތަށް، އެތަނަށް ގޮސް، މިތަނަށް ގޮސް، މިއުޅޭ ވަރަށްވުރެ މާ ބޮޑަށް އީމާނުގެ އަހުލުވެރިން ﷲ ޙަޟްރަތުގަ އާދޭސް ދަންނަވާނެ އަހަރުމެންގެ އީމާނުގެ އަހުލުވެރިން، އަހަރުމެންގެ އެންނާއެކު އުޅުނު މީހުން ނަރަކާގެ ބަރަސްކަލާނގެ ވައްދާފަ ދެމީހުން ނެރެދެއްވާށި. މާ ބޮޑަށް އެ މަސައްކަތް. އެއީ ނޫންތޯ އެކުވެރިން؟ އެއީ ނޫންތޯ ރަޙްމަތްތެރިން؟ މިއަދު އަޅުގަނޑުމެންނަށް މާ މުހިންމު ކަމަކަށް ނުވެދާނެ މިސްކިތްތަކުގެ އަހުލުވެރިން ތެރެއިން މި ފެންނަ މީސްމީހުން. އެކަމަކު އެއީ އަސްލު ހަގީގީ އެކުވެރިން. އެއީ އަޅުގަނޑުމެން އެކުވެރިއެއްގެ ބޭނުން އަޅުގަނޑުމެންނަށް ޖެހޭ ދުވަހު އަޅުގަނޑުމެންގެ ދިފާޢުގަ ވާހަކަ ދައްކާނެ މީހުންނަކީ މި މިސްކިތްތަކުގަ އަޅުގަނޑުމެންނާއެކު އުޅުނު އީމާނުގެ އަހުލުވެރިން، ތަޤްވާގެ އަހުލުވެރިން، ދީންވެރިކަމުގެ އަހުލުވެރިން. ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވަންނާނެ ޢަމަލެއް، ހެޔޮ ޢަމަލުތައް ބުރަކޮށް، ނުބައި ޢަމަލުތައް ލުއިކުރާނެ ޢަމަލެއް އަޅުގަނޑުމެންގެ ނުހުރެދާނެ. އެކަމަކު އަޅުގަނޑުމެން ދަންނަ ވަރަށް ބައިވަރު އަޚުން އެބަ ތިބި މިސްކިތްތަކު ޖަމާޢަތަށް ނަމާދަށް އައިސް އުޅުނު އެބައިމީހުންގެ ހެޔޮ ޢަމަލުތައް ފަތަށް ބުރަވެ ސުވަރުގެ ވައްދަވާނެ މީހުން. އެމީހުން އަޅުގަނޑުމެން އެނގޭނެ. އެމީހުން ރައްބުގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންގެ ވާހަކަ ދަންނަވާނެ. އެކަމަކު ނަރަކާގެ އަހުލުވެރިންގެ ވާހަކައަކީ އުފުލޭ އެއްޗެއް ނޫން. އެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މީ އަސްލު ހަގީގީ އެކުވެރިންނަކީ، ހަގީގީ މެހްމާނުންނަކީ. އެހެން ވީމަ އަޅުގަނޑުމެން އަޚުންނާ ދޭތެރޭގަ ދުނިޔޭގަ ޢަދާވަތްތެރިކަމާ ނަފްރަތު ނުބާއްވަން. އިތުރު ބަޔަކު ނެތް އަޅުގަނޑުމެން ސަލާމަތް ކުރަން. އަންނާނެ އެއްވެސް ބައެއް ތަޤްވާގެ އަހުލުވެރިން މެނުވީ. قال، ޙަދީޘް ކުރޭ، يقولون ربنا، އެމީހުން ދަންނަވާނެ އަޅުމެންގެ ވެރިރަސްކަލާކޯއޭ، إخواننا كانوا يصلون معنا، އަހަރުމެންގެ އަޚުން ވެއްޖެ އީމާންކަމުގެ އަޚުން، އަހަރުމެންނާއެކު ނަމާދުކޮށް އުޅުނު މީހުން، ويصومون معنا، އަހަރުމެންނާއެކު ރޯދަ ހިފާ އުޅުނު ބަޔަކު ވެއްޖެ، ويحجون معنا، އަހަރުމެންނާއެކު އެމީހުން ޙައްޖު ވެސް ކުރިއޭ، ويجاهدون معنا، އަހަރުމެންނާއެކު ޖިހާދު ވެސް ކުރި ބަޔަކު، އެކި އެކި ސިފަތަކުގެ އަހުލުވެރިން ވެއްޖެ، فأدخلتهم النار، އެ ބަރަސްކަލާނގެ އެމީހުން ވީ ނަރަކަޔަށް ވައްދަވާފަ. ނެރެދެއްވާ. ރައްބުގެ ޙަޟްރަތުގަ އީމާން. فيقول، ﷲ ވަޙީ ކުރާނެ، اذهبوا، ތިޔަބައިމީހުން ދާށޭ، فأخرجوهم من عرفتهم، ތިޔަބައިމީހުން ތިޔަ ދަންނަ ސިފަތަކުގެ ހުރިހާ މީހުން ނަރަކައިން ނެރޭށޭ. لا إله إلا الله. ހުރިހާ މީހުން ނަރަކައިން ނެރޭށޭ. ތިޔަބައިމީހުންނާއެކު ނަމާދު ކުޅަ މީހަކު ނަރަކައިން ވެއްޖެ ނެރޭށޭ. ޙައްޖަށް ދިޔަ މީހަކު ވެއްޖެ ނެރޭށޭ. ޝަރުޠަކީ ތައުޙީދުގެ އަހުލުވެރިން. އެކި އެކި ފާފަތައް ކޮށްފަ، މި ހެޔޮ ޢަމަލުތައް ހުރި މީހުން. އެބައިމީހުންގެ ދަންނަ ހުރިހާ މީހުން، އެ ސިފައިގެ ހުރިހާ މީހުން، އެ ދަރަޖާގެ ހުރިހާ މީހުން، ނަމާދުކޮށް ޒަކާތް ދޭ މީހުން ހުރިހާ މީހުން ނަރަކައިން ނެރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޒްނަ ދެއްވީމަ، އެ ހުރިހާ މީހުން ނަރަކައިން އެބައިމީހުން ނެރޭނެ. އެމީހުންގެ ސޫރައިން، އެމީހުންގެ ސިފައިން އެމީހުން އެނގޭނެ. އެއީ ނަރަކަ އެމީހުންގެ ސޫރަ، އެމީހުންގެ ސިފަ ނޭނގޭ ވަރު ނުކުރާނެ ކަމަށް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ސަޖިދާގެ އަސަރު އެއީ ހުސްވާ އެއްޗެއް ނޫން ނަރަކާގަވެސް. فمنهم من أخذته النار إلى أنصاف ساقيه. އޭގެތެރެއިން ބައެއް މީހުންނަކީ ތަނބިކަށީގެ މެދާ ހަމަޔަށް ނަރަކާގަ އަނދާ ހުލިވެފަ، އަނެއްބަޔަކު ކަކުލާ ހަމަޔަށް، އަނެއްބަޔަކު އެކި އެކި ޙާލަތްތަކުގަ އެބައިމީހުން ނަރަކާގަ ތިބޭނީ. فيقول ربنا قد أخرجنا من أمرتنا. އެ ޖަމާޢަތް ނަރަކައިން ނެރުއްވާފަ އަދި އިޙްސާންވެރިން އަދިވެސް އެމީހުން ހިތްހަމައެއް ނުޖެހޭ. ދަންނަވާ އަޅުގަނޑުގެ ރަސްކަލާކޮ، އަޅަމެންގެ ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ހުއްދަ ދެއްވި ޖަމާޢަތުގެ މީހުން ނަރަކައިން ނެރެވިއްޖެ. يقول أخرجوا من كان في قلبه. އަދިވެސް ތިމަންމެން ނަރަކައިން ނެރެން ބޭނުންވާ، ތިމަންމެން ދަންނަ މީހުން ނަރަކާގަ އެބައުޅޭ. އީމާނުގެ އަހުލުވެރިން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ. أخرجوا من كان في قلبه مثقال دينار من الإيمان. އެމީހެއްގެ ހިތުގަ އީމާންކަމުގެ ދީނާރެއްގެ މިންވަރުވާ މީހާވެސް ނަރަކައިން ނެރުން. فيخرجون خلقا كثيرا. އެ ދަރަޖާގެ އެތައް ބައިވަރު ޚަލްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން ނެރުއްވަން އިޒްނަ ދެއްވާނެ. ثم يقولون، އަނެއްކާވެސް އެނބުރި އަންނަ، يقول ربنا لم نذر فيها أحدا ممن أمرتنا، އިބަރަސްކަލާނގެ އަމުރު ކުރެއްވި ދަރަޖާގެ އެއްވެސް މީހަކު ނެތޭ ނަރަކާގަ މިހާރު. އެއަށްފަހު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ. އަދިވެސް ދަންނަވަނީ، އެމީހުން ދަންނަވަނީ އަދިވެސް މީހުން އެބަ ތިއްބޭ ތިމަންމެން ނެރެން ބޭނުން. މި މީހުންނަކީ މިހާރު ﷲގެ ރުއްސެވުން ލިބިފާ ތިބި އެކަލާނގެ އަޅުތަކުން މިހާރު ސުވަރުގެ ކަށަވަރުވެގެން ސުވަރުގެ ނިޢުމަތް ލިބިފާ ތިބި. އެމީހުންނަކީ ޚާއްޞަ ބައެއް ﷲ ތަޢާލާ ޙަޟްރަތު. ثم يقول ارجعوا، ﷲ ވަޙީ ކުރާނެ އެނބުރި ދާށޭ، من كان في قلبه وزن نصف دينار، އެމީހެއްގެ ހިތުގަ އީމާންކަމުގެ ދީނާރެއްގެ ދެބައިކުޅަ އެއްބައި ހުރި މީހަކު ގޮސް ނަރަކައަށް ނެރުއްވާށޭ، فأخرجوا فيخرجون خلقا كثيرا، ދެން އޭގެ ތެރެއިން އެ ޝަރުޠުގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ނަރަކައަށް ނެރުވޭނެ. އަނެއްކާވެސް ދަންނަވާނެ، ربنا، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، لم نذر فيها ممن أمرتنا، އިބަރަސްކަލާނގެ އަމުރުފުޅު ކުރެއްވި މިންވަރުގެ ހުރިހާ މީހުން ނަރަކައަށް ނެރެވިއްޖެ. قال حتى يقول أخرجوا من كان في قلبه مثقال ذرة، ﷲ ވަޙީ ކުރާނެ އެމީހެއްގެ ހިތުގަ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރުވާ މީހުން ވެސް ނަރަކައަށް ނެރުއްވާށޭ. އެ ޝަރުޠުގެ ތެރެއިން މީސްތަކުން ތެރެއިން ނަރަކައަށް ނެރުއްވޭނެ. قال أبو سعيد، އަބޫ ސަޢީދު ވިދާޅުވަނީ، فمن لم يصدق بهذا الحديث، މި ޙަދީޘް ތެދު ނުކުރާ މީހަކު ވިއްޔާ މި އާޔަތް ކިޔަވާށޭ، إن الله لا يظلم مثقال ذرة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސްޤާލެއްގެ ޒައްރެއްގެ މިންވަރުވެސް އެކަލާނގެ އަޅުތަކުންނަށް އަނިޔާވެރިވެވޮޑި ނުގަންނަވާ. وإن تك حسنة يضاعفها، އޭނާގެ ހެޔޮކަމެއް އޮތްނަމަ ﷲ އޭތި ގިނަކުރައްވާނެ. ﷲ އަނިޔާވެރިވެވޮޑި ނުގަންނަވާނެ. އޭނާގެ ހެޔޮކަމެއް އޮތިއްޔާ، ތައުޙީދު ކަމުގަ ވިޔަސް، ނަމާދު ކަމުގަ ވިޔަސް، ޒަކާތް ކަމުގަ ވިޔަސް، އީމާންކަމާއެކު ހެޔޮކަމެއް އޮވެއްޖާ، އެ ﷲ އިތުރު ކުރައްވާ، އެއިން އޭނާ ނަރަކައިން ސަލާމަތް ކުރައްވާނެ. ويؤت من لدنه أجرا عظيما، އަދި އެބައިމީހުންނަށް އެކަލާނގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ސަވާބު ދެއްވާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިހިސާބުން އަޅުތަކުންގެ ބައި ނިމުނީ. އަޅުތަކުންގެ ބައި ނިމުނީ. ދެން އެބައިމީހުން ދަންނަވާނެ، ربنا قد أخرجنا من أمرتنا فلم يبق من النار أحد فيه خير. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަމުރު ކުރެއްވި ޝަރުޠު ހަމަވާ މީހުން ތިމަންމެން ނަރަކައަށް ނެރުވިއްޖެ. ތިމަންމެންނަކަށް ދެން ނަރަކައެއް ނުފެނޭ. ތިމަންމެން ދަންނަ އެއްވެސް ހެޔޮކަމެއް ކޮށް އުޅުނު އެއްވެސް ބައެއް. ސުބްޙާނަﷲ. އީމާންގެ އަހުލުވެރިން ކިހާ ރަނގަޅުތޯ؟ އެއްނޫންތޯ އަޅުގަނޑުމެން އަހުލުވެރިން؟ ކީއްވެގެންތޯ އެމީހުން އަޅުގަނޑު ނޫނީ އެއްލާންވީ؟ ކީއްވެގެންތޯ އެމީހުން އަޅުގަނޑުމެން އުނދަގޫ ކުރަން، ގޯނާ ކުރަން؟ އެއީ އަސްލު ހަގީގަތް. އެއީ އެކުވެރިން. قال ثم يقول الله، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަން، شفعت الملائكة، މަލާއިކަތުން ޝަފާޢަތްތެރިވެގެން ބަޔަކު ނަރަކައަށް ނެރުއްވައިފި. وشفعت الأنبياء، ނަބީ ބޭކަލުންގެ ޝަފާޢަތަށް ބަޔަކު ނަރަކައަށް ނެރުއްވައި ދެއްވައިފީމުއޭ. وشفع المؤمنون، އީމާނުގެ އަހުލުވެރިންގެ ޝަފާޢަތަށް އިސްވެ ބަޔާންވެ ކުރި ދިޔަހެން އެތައް ބައިވަރު ބަޔަކު ނަރަކައަށް ނެރުއްވައި ދެއްވި. وبقي أرحم الراحمين، ދެން އޮތީ އެންމެ އޯގާވަންތަ އިލާހުގެ އަރްޙަމުއް ރާޙިމީންގެ ޝަފާޢަތް. لا حول ولا قوة إلا بالله. އަރްޙަމުއް ރާޙިމީންގެ ޝަފާޢަތް. އެ ޝަފާޢަތަށްފަހުގަ ދެން ޝަފާޢަތްތެރިވާނެ އެއްވެސް ފަރާތެއް ނާންނާނެ ޝަފާޢަތް. أرحم بعباده، الرحمن، الرحيم، الغفور، الودود، އަޅުތަކުން މައްޗަށް އޯގާވަންތަ ރަސްކަލާނގެ. وبقي أرحم الراحمين، ދެން އޮތީ އަރްޙަމުއް ރާޙިމީންގެ ޝަފާޢަތެއް. فيقبض قبضة من النار أو قبضتين، ދެން ނަރަކައިގެ ތެރެއިން ބޮޑު ހިއްޕެވުމަށް ޖަމާޢަތެއްގެ ބަޔަކު ނުވަތަ ދެ ޖަމާޢަތެއްގެ ބަޔަކު އެކަލާނގެ ނަރަކައަށް ނެރުއްވާނެ. ناسا لم يعملوا لله خيرا قط، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ބޭރުފުށުން ފުންނަ ހެޔޮ ޢަމަލެއް ފެންނަން ނެތް ބައެއް. ﷲ ދެނެވޮޑި އެންމެން ހެޔޮ ޢަމަލު. މާނައަކީ އީމާނުގެ އަހުލުވެރި، ތައުޙީދުގެ އަހުލުވެރި. قد احترقوا، އެމީހުން ނަރަކައިގަ އަނދާ ގޮސް، صاروا حمما، ނަރަކައިގަ ދެއްޔަށްވެ އަޅިޔަށްވެ ގޮސް އަނދާ ހުލިވެފަ. قال فيؤتى بهم إلى ماء يقال له الحياة. ދެން އެބައިމީހުން އެ އަނދާފައިވާ ދެލި އަނދާ ހުލިވެފަ، ﷲ އަމުރު ކުރެއްވި މިންވަރެއް މެނު. ދެލީ ގޮތުގަ އެބައިމީހުން ނެރެވި، ސުވަރުގޭގެ ދިރުމުގެ ފެން އެބައިމީހުންގެ ގަޔަށް އޮއްސޭނެ. ދެން ކޯރުގެ އައްސޭރިގަ، ސުވަރުގޭގެ ކޯރުތަކުގެ އައްސޭރިގަ ސުވަރުގޭގެ ފެން ލިބިގެން ގަސް ހެދި ބޮޑުވާހެން، އެމީހުން އެ ދެލިތަކުން ފަޅައިގެން ކުރި ފަދައިން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ކުރީގެ މިސާލު ޖައްސާފަނީ އަޅުގަނޑަށް އެހާ ބޮޑަކަށް ނޭނގެ ދެވޭ ތަރުޖަމާ ކުރާކަށް. އެންމެ ނުކުތާއަކީ، ވަރަށް ރަނގަޅު ފެނެއް ލިބުނީމަ، ވަރަށް އަވަހަށް ކުރިތައް ހަދާ ނިކުންނައިރުގަ، އޭގެ ފަތެއްވެސް ފޮޅުމުގެ ބަދަލުގަ ހަމަ ތޫރި ގޮތަށް ނިކުމެ، މި އޮފް އަރާފަ ހުންނަ މި ރީނދޫ ކުލައިގަ އެ ލަކަންމަތީގަ ބާރު މި ދުވެލީގަ ހެދޭ ކުރިއެއް ފަދައިން ފިސާރި އަވަހަށް އެ ދެލިގަނޑު ތެރެއިން ދިރިގެން ނިކުންނަން ފަށާ. މި އަޅުގަނޑަށް މި ތަފްސީރު ކުރޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަފްސީރު ކުރެއްވި ބައެއް އަޞްޙާބުން ވިދާޅުވި އެކަލޭގެފާނު ހީވަނީ ބާދިޔާގެ އުޅުއްވި ބޭކަލެއް ހެން. މާނައަކީ ބާދިޔާގެ އެތެރޭގަ ގަސްގަހުގެ ސިފަވެސް އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވި ވަރަށް ފުރިހަމައިން. ޙަދީޘް ކުރައްވަނީ، فيصب عليهم فينبتون كما تنبت الحبة في حميل السيل، قد رأيتم إلى جانب الصخرة، ތިބައިމީހުން ދެކެމު ނޫން ހެއްޔޭ؟ ހިލާގެ ކާރީގަ މިހެން ހެދެން ފަށާފަ ހުންނަ ގަސް، وإلى جانب الشجرة، ގަސްގަހު ކާރީގަ ހެދެން ފަށާފަ ހުންނަ، ނިކުންނަން ފަށާފަ ހުންނަ ތޫރި، فما كان إلى الشمس منها أخضر، އިރަށް، އިރުގެ އަލި ލިބޭ ގަސް ވެއްޖާ ހުންނާނީ ފެހިކުލަ ގަދަކޮށްނޭ، وما كان منها إلى الظل كان أبيض، އެ ހިޔާ ބޮޑު ތަނެއްގަ ހުންނަންޏާ ހުންނާނީ ހުދުކުލަ ގަދަކޮށްނޭ. އެކަލޭގެފާނަށް ކުރީގެ ސިފަކުރުން. މާނައަކީ އެގޮތަށް ސުވަރުގޭގެ ޙަޔާތުގެ ފެން އެބައިމީހުންނަށް އެޅި، އެބައިމީހުން އެފަދަ ބާރު ހެދުމެއްގަ ހެދޭ ގޮތަށް އަލުން އަނބުރާ އަނެއްކާވެސް ޙަޔާތަށް އަންނަ. قال فيخرجون من أجسادهم، އެބައިމީހުންގެ އެ ހަށިތަކުން އެބައިމީހުން ނިކުންނާނެ، مثل اللؤلؤ، ލުއްލުއު ފަދައިން. وفي أعناقهم الخاتم، އެބައިމީހުންގެ ކަރުތަކުގަ، ކަނދުރާތަކުގަ، އެބައިމީހުން ކަރުތަކުގަ ވާނެ الخاتم، އެ މާނައަކީ ސިއްކަ ޖެހިފަ ލިޔެވިފަވާނެ، عتقاء الله، ﷲގެ ޚާއްޞަ ރަޙްމަތުން ނަރަކައިން ނެރެވުނު ޖަމާޢަތް. لا حول ولا قوة إلا بالله. علامة، عتقاء الله. عتقاء الله، ﷲގެ ޚާއްޞަ ރަޙްމަތުން ނަރަކައިން ނެރެވުނު ޖަމާޢަތުގެ ސިއްކަ އެބައިމީހުންގައި ޖައްސަވާފަ. فيقال لهم ادخلوا الجنة، އެބައިމީހުން އަމުރު ކުރެއްވޭނެ، ތިބައިމީހުން ސުވަރުގެ ވަންނާށި، فما تمنيتم ورأيتم من شيء فهو لكم، ތިބައިމީހުން އުއްމީދު ކުރާ ކޮންމެ ކަމެއް، އެ ސުވަރުގެއިން ތިބައިމީހުން ލޮލުކޮޅަށް ފެންނަ ހުރިހާ ކަމަކާ އެ ދަރަޖާގެ އެއްވަރު ސަވާބު ހެޔޮކަން ތިބައިމީހުންނަށް ސުވަރުގޭގަ ހުއްޓޭ. فيقول أهل الجنة هؤلاء عتقاء الرحمن، ސުވަރުގޭގެ އަހުލުވެރިން ބުނާނެ އެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޚާއްޞަ ރަޙްމަތުން ނަރަކައިން ނެރެވުނު ޖަމާޢަތުގެ މީހުންނޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެއަށްފަހުގަ އެބައިމީހުން ސުވަރުގެ ވަންނާނެ. قال فيقول ربنا أعطيتنا ما لم تعط أحدا من العالمين. އެމީހުން ދަންނަވާނެ ވެރިރަސްކަލާކޮ، އެ ވެރިރަސްކަލާނގެ އެއްވެސް މީހަކަށް ނުދެއްވާވަރުގެ ބޮޑު ނިޢުމަތް ތިމަންމެންނަށް ދެއްވައިފީމުއޭ. قال فيقول فإن لكم عندي أفضل منه. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ އެއަށްވުރެ މާ ބޮޑު ނިޢުމަތް ތިބައިމީހުންނަށް ވޭ. فيقول ربنا ما أفضل من هذا. ދަންނަވާނެ ދެން ކޯއްޗެއް އިތުރަށް އެއަށްވުރެ ބޮޑު އެއްޗެއް. قال فيقول رضائي عنكم. ތިމަން ރަސްކަލާނގެ ރުއްސެވުން ތިބައިމީހުންނަށް ހުއްޓޭ. فلا أسخط عليكم أبدا. މިއަށްފަހު ދެން ދުވަހަކުވެސް ތިމަން ރަސްކަލާނގެ ތިބައިމީހުންނަށް ކޯފާވޮޑިއެއް ނުގަންނަވާނެ. ﷲގެ ޚާއްޞަ ޢުތަޤާއިންގެ ނަމަކީ ޙަދީޘްތަކުން ފެންނަ ގޮތުގަ އެބައިމީހުންނަށް، އެބައިމީހުންގެ އެދުމުގެ މަތިން ބަދަލު ކުރެވޭ ނަމެއް. އެއީ، ޢިމްރާން ބުން ޙުސައިންގެ ފަރާތްޕުޅުން ރިވާވެގެން އައިސްފަވޭ، އެބައިމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝަފާޢަތަށް ނަރަކައިން ނެރޭ ޖަމާޢަތެއްވޭ، يقال لهم الجهنميون، يسمونهم الجهنميون. ނަރަކައިގެ އަހުލުވެރިންނޭ ކިޔާ ނަންދެވުނު ބަޔަކު ތިބޭ ސުވަރުގެ އަންނަވެސް. އެ ސުވަރުގޭގެ އަހުލުވެރިން ބުނާނެ އެއީ ޖަހަންނަމީ މީހުންނޭ، މާނައަކީ ނަރަކައިން ގެނެވުނު ބަޔެކޭ އެމީހުންނަކީ. ދެން އެ ނަން އެމީހުންނަށް ތަންކޮޅެއް އުނދަގޫވަނީ، ނަރަކަޔަށް ނިސްބަތްކޮށް ނަން ކިޔޭތީ. ދެން ﷲ އަތުގަ ދަންނަވާނެ މި ނަން ބަދަލުކޮށް ދެއްވާތި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ނަމެއްކަމަށް ކަނޑައަޅުއްވަނީ عتقاء الله، ﷲގެ ޚާއްޞަ ރަޙްމަތް. ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން، އީމާނުގެ އަހުލުވެރިން، ހުރިހާ މީހުންގެ ޝަފާޢަތުން ނެރުނު ހުރިހާ މީހުން ނިމުނީމަ، އަރްޙަމުއްރާޙިމީންގެ ޝަފާޢަތުން ނަރަކައިން ނެރުވުނު ޖަމާޢަތް عتقاء الله، ﷲގެ ޚާއްޞަ ޖަމާޢަތުގެ އަހުލުވެރިން. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި ޙަދީޘަކީ ފަހަރެއްގަވެސް އަޅުގަނޑުމެން އީމާންކަންމަތީ ފާފަ ކުރުމަށް ބާރުއަޅާ ޙަދީޘެއް ނޫން. މި ޙަދީޘަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ތަނަވަސްކަން ދޭހަކޮށްދޭ ޙަދީޘެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ ހިތުހުރިހާ ގޮތަކުން އުޅެފަ އީމާންކަންމަތީ މަރުވާނެ ކަމަށް ހީނުކުރާތި. ދުނިޔޭގަ ނުބައިކޮށް އުޅެއްޖާމަ މަރުގެ ވަގުތަކީ ފިތުނައިގެ ވަގުތު. އެހެންވީމަ ގަދައަޅާ މަސައްކަތް ކުރަމޭ އަނެއްކާ ނަރަކައިގަ އެތައް ދުވަހެއް ހޭދަކޮށް އަނދާ ހުލިވެ ކިހާ ބޮޑު ވޭނެއްތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު ނިމުންދާނީ ކޮން ދިމާލަކަށް. އެހެންވީމަ ނަރަކައިގެ އަހުލުވެރިން ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވާ ޖަމާޢަތްތަކުގެ އަހުލުވެރިންނާ މެދު ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ އަޅަމެންގެ ހެޔޮ ޢަމަލުތަކުގެ ފަތް ބުރަވެ، ނަރަކައިގެ އެއްވެސް ޢަޒާބެއް ނުލިބި ސުވަރުގެ ވައްދަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޚާއްޞަ ޝަފާޢަތުގަ ލެއްވޭ ބައެއްކަމުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.